హాయ్ ఫ్రెండ్స్, నేను మిమిక్రీ సుబ్రహ్మణ్యం. ఈరోజు మీ అందరి కోసం మన నందమూరి బాలకృష్ణ గారు నటించిన వీరసింహారెడ్డి ఈ సినిమా నుంచి చిన్న డైలాగ్. సిద్ధప్ప కాపు గార్చిన కర్నూలు, చుట్టుపుట్టిన చిత్తూరోళ్ళు, కమ్ముకొస్తున్న కడపోళ్ళు, కత్తి కట్టిన అనంతపురం వాళ్ళు ఎగేసుకొస్తాండారు. ఎండ నడినెత్తి లోపల కొడుకులు నరికి ఈ మట్టికి ఎరవేసిపోదాం. భయం నా బయటలేదురా బోసుడీకి. నరకడం మొదలెడితే ఏ పార్టో మీ పిల్లలకు కూడా తెలియదురా నా కొడకల్లారా. వీరసింహారెడ్డి పుట్టింది పులిచెర్ల, చదివింది అనంతపురం, రూలింగ్ కర్నూల్. థ్యాంక్ యూ వెరీ మచ్.